তুমি শেরে খোদার মা ফাতেমার ফুল। আপনারা বলেন তো, জোরে বলেন। তুমি শেরে খোদার লালি গো মা ফাতেমার ফুল, তুমি শেরে খোদার মা ফাতেমার ফুল, তুমি মা ফাতেমার নয়ন তারা, তুমি মা ফাতেমার নয়ন তারা, औलाद रसूल, তুমি শেরে খোদার লালি গো মা ফাতেমার ফুল, শেরে খোদার कोई पगला होता है पैसा को लेकर, कोई पगला होता है औरत को लेकर, कोई पगला होता है बिल्डिंग को लेकर। सवाल अपना अपनी पगला मीच है, किंतु आपके क्या है आपके जतरागत वाले ऐसा पागल है गौसे आजम के, ऐसा पागल है कि यही पागलपन कल जो है मैदान महशर में इसका काम आएगा। आप लोग भी पागल है लेकिन किसी और की जात को लेकर, और जिसे बड़े पीर अब्दुल कादिर जिलानी के नाम से जानते हैं, और ऐसा पागलपन जो है क़यामत के दिन काम आएगा। তুমি শেরে খোদার লালি গো মা ফাতেমার ফুল, তুমি শেরে খোদার লালি গো মা ফাতেমার। ছন্দ শুনবেন ভাই। সকাল সন্ধ্যা মনে পড়ে বসে পাকের কথা, সকাল সন্ধ্যা মনে পড়ে বসে পাকের কথা, আমি কি করিব ঘুরে বেড়াই যাই না ঘরে থাকা। সুবহানাল্লাহ। বেশক সকাল সন্ধ্যা মনে পড়ে